뭐야? 안 열려! 네, 여러분 반갑습니다. 유튜버 경덕입니다. 자, 오늘 여러분들과 함께 진행할 바로 흉가는 시체보관실입니다. 오늘 그 시체보관실에 가서 과연 어떤 일이 벌어질지 이 장비로 통해서 귀신들과 대화를 시도해 보도록 하겠습니다. 자, 그럼 오늘 과연 어떤 귀신이 나올지 여러분들과 함께 조작 없이 100%생 리얼리티 경덕 방송 시작하도록 하겠습니다. 다 같이 흉가로 출발하시죠. 관이다. 어이! 놀래라! 누구야? 바깥에 누구 왔다? 소리 난거 같은데 여기서? 여긴가? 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 어디지? 야, 신발 있다. 뭐야 이거 다?
적당히. 손잡이 먼지가 없어. 손잡이에 먼지가 없어. 아이고. 뭐야? 아, 냄새. 관계자의 출입 금지. 관계자의 출입 금지야. 뭔데? 누구 있나? 숨어 있나? 귀신들 많을 것 같아 뭔가. 와, 뭐야 이거 다 관이잖아. 다 관이야 이거. 와. 어떡하냐 이거. 아, 냄새. 여기 있을 것 같아. 관이야 다 이거. 뭐야 다 이거. 집중. 소리. 수치 높아. 수치 높아. 수치가 높아. 수치가 굉장히 높아요.
연습이다. 드디어 여러분들 영화신입니다. 연습, 염하는 곳. 여기가 여러분들 염하는 곳인가봐요. 염. 와, 냄새 냄새 엄청 많이 난다. 와, 냄새가 장난 아니야. 와, 소독약 냄새 되게 많이. 지금 여러분들 수치가 풀빵이야. 수치가, 머리 아파. 머리 아픈데? 이거 뭔 냄새냐, 진짜? 미쳤다, 냄새. 뭐라고? 멈췄어. 오로리 멈췄어. 오로리 켜진 상태에서 멈췄어, 지금. 봐봐. 이게 꺼진 거거든? 이게 켜진 거고. 다시 3번 간다. 이 안에 있습니까? 이 안에 있나요? 이 안에. 내가 직접 들어가 볼게요. 어떻게 될지 모르겠지만 제가 한번 가볼게요. 뭐야?
와, 안에 안 열려요. 오, 진짜 큰일 날 뻔했다. 와, 진짜 안 열려. 발로 엄청 세게 찼거든? 여러분들 시끄러웠죠? 내가 발로 엄청 세게 찼는데 시끄러웠죠? 와, 근데 밑에 열려있었어. 다행히도. 안에 열려있었어요. 와, 신의 한 수다, 진짜. 그러니까 안에, 여기 5번, 6번은 지금 닫혀있거든? 근데 내가 여기 밑에 내가 아까 밑에 열어놨거든? 이거 닫혀있었으면 나 진짜 못 나갔어. 농담이 아니라. 아, 밑에 그게 뭐지? 제가 날씬해가지고 여기가 좀 넓거든요? 그래가지고 이 밑으로 해서 쏙 빠져나왔어요. 이러고 있다가 여기 밑에 있지? 밑에 쏙 들어가죠. 영화실 대박이었습니다. 그 시체 보관실 들어가는데 문은 꽉 닫았는데 안 열려. 여러분들 시체 보관실에 들어가면은 몬다운 나는 거 그거 알고 계시면 될 것 같습니다. 다행히 밑에 그 나올 수 있는 그게 있어가지고 제가 날씬해가지고 밑으로 통과해서 밑에 문을 열고 나왔는데, 아무튼 여러분들 조심하세요. 오늘 무서워 죽을 뻔했습니다. 정말. 아무튼 여러분 오늘도 끝까지 시청해주신다고 너무나 감사했습니다. 오늘도 끝까지 시청해주신다고 너무 감사했습니다. 여러분들 다음 시간에 더 무서운 방송으로 우리 만나봬요. 그럼 다들 모두 See you next time. 안녕.